అన్నా ఇంజిన్ మొత్తం ఖరాబ్ అయిపోయింది, గేర్ బాక్స్ పోయింది, గేర్లు సరిగ్గా పడవు, క్లచ్ ప్లేట్లు పోయినాయి, క్లచ్ వైర్ పోయింది, బ్రేక్ వైర్లు పోయినాయి, సీట్ కవర్ చినిగిపోయింది, బ్యాక్ కవర్ పోయింది, టైర్లు ఎరిగిపోయినాయి, స్పార్క్ ప్లగ్ పోయింది, టైమింగ్ చైన్ పోయింది, కార్బొరేటర్ పోయింది, సెల్ఫ్ మోటార్ పోయింది, బ్యాటరీలో ఛార్జింగ్ అయిపోయింది. మొత్తం 5,000 అయితేనా? నా వర్షం పడతా అంటే ఆగినా నా ఈడ